కవిత, నువ్వెందుకు వచ్చావు? అదేంటి కవిత అలా అంటావు? ఇంకెలా అనమంటావు చెప్పు. నాకు నువ్వు పిల్లలు కావాలి కవిత. నేను తప్పు చేశా, మీ విలువ తెలుసుకోలేకపోయా, నన్ను క్షమించు. ఏంటి? నీకు నేను నా పిల్లలు కావాలా? ఎవరినో నమ్మి నన్ను నా పిల్లలు వదిలి వెళ్ళిపోయా? 5 సంవత్సరాల తర్వాత ఇప్పుడు వచ్చి నీ పిల్లలు కావాలంటున్నావా? ఏ మొహం పెట్టుకుని ఆ మాట అంటున్నావు? అలా అడగటానికి నీకు కొంచెం కూడా సిగ్గు అనిపించట్లేదా? అది కాదు కవిత, నన్ను క్షమించు. దాని మోజులో పడి నీకు నా పిల్లలకి అన్యాయం చేశా. ఇప్పుడు నా తప్పు నాకు తెలిసింది, అందుకని నువ్వు నా పిల్లలు నాకు కావాలని వెనక్కి వచ్చేసా. నేను చేసిన తప్పుకు నువ్వు ఏ శిక్ష చేసినా పర్లేదు, కానీ నన్ను దూరం పెట్టకు. ఆ రోజు పసిపిల్లలతో నీ కాళ్ళు పట్టుకొని బతిలాడినా నన్ను నా పిల్లల్ని కనికరించలేదు. ఒక బజార్ దాని కోసం నలుగురిలో నన్ను నా పిల్లల్ని నడి రోడ్డు మీద నించోబెట్టావు. ఇంటి నుంచి నువ్వు మీ అమ్మ వాళ్ళు నన్ను గెంటేశారు. నా పిల్లల్ని తీసుకొని అటు నా పుట్టింటికి వెళ్ళలేక ఇటు నా భర్త నన్ను వదిలేశాడని నలుగురు నన్ను నానా మాటలు అంటున్నా అవన్నీ నా గుండెల్లో పెట్టుకుని నా పిల్లల కోసం ఆ బాధంతా భరిస్తూ బతుకుతున్నా. మళ్ళీ మా జీవితాల్లోకి వచ్చి ఇంకేం చేద్దామని, ఇంకేం మిగిలిందని నేను బాధపడ్డది, నేను అవమానపడ్డది నీకు సరిపోలేదా? ఇంకా నీ కళ్ళు చల్లారలేదా? డాడీ, రేయ్, ఆయన దగ్గరికి వెళ్ళకు, మీ నాన్న చచ్చిపోయాడు. అదేంటమ్మా అలా అంటావు? నాన్నను కళ్ళ ముందే ఉంచుకొని చచ్చిపోయాడంటావేంటమ్మా? వద్దురా నాన్న, ఇలాంటి దొంగ ప్రేమల్ని నమ్మకు. మనల్ని వద్దని వదిలేసి వెళ్ళిన ఈ మనిషితో మనకే బంధం వద్దు. ప్లీజ్ అమ్మా, నాన్న మనతోనే ఉండని అమ్మా. నన్ను స్కూల్లో మీ నాన్న లేడని ఎగతాళి చేస్తున్నారమ్మా. నాన్న మారిపోయాడమ్మా, నా కోసం క్షమించమ్మా ప్లీజ్ అమ్మా. అది కాదు నాన్న, మీ నాన్న గురించి నీకు పూర్తిగా తెలియదురా. నాన్నని పంపించకమ్మా, నాన్న మంచిగా ఉంటాడమ్మా. నా కోసం ప్లీజ్ అమ్మా. నాన్న ఉండి కూడా లేడన్నమాట నాకు బాధగా అనిపిస్తుందమ్మా. మా కోసమైనా నాన్నని ఇంట్లోకి రాని అమ్మా. నేను మారిపోయాను, ఇంకెప్పుడు మిమ్మల్ని వదిలి ఎక్కడికి వెళ్ళను. అలా అని ఏ తప్పు చేయను. ఈ ఒక్కసారి నన్ను క్షమించు. సరే, పిల్లల కోసం నువ్వు ఇక్కడే ఉంటావు, కానీ నీకు భర్త స్థానం ఎప్పటికీ దక్కదు. నువ్వు చేసిన తప్పులకి నేను నిద్రలేని రాత్రులు గడిపా, నరకాన్ని చూసా. అవి నేను ఎప్పటికీ మర్చిపోను, గుర్తు పెట్టుకో.